ไปนะบุญเดช อย่ามันไปเล่นนะบุญเดช สบายดีพี่น้องหมดสุผู้สุคนจ้า แม่จี้ก็สิมาเฮ็ดซี้นแห้งเด้อพี่น้อง เฮ็ดซี้นแดดเดียว ลูกสะใภ้ซอยเอือบแล้วเรียบร้อย มีแต่สิตาก เครื่องตากกับความมาคัก ใบพัดลม พี่น้องเอ้ย มันบ่มีกระทุง สบายดีพี่น้องหมดสุผู้สุคนเด้อ เบิ่งแม่จี๊ดหนีลงอยู่สวรรค์ทางพี่ตายพี่น้อง กกไผ่พี่น้อง กอไผ่แม่จี๊ดนั่นครับ เหี่ยวหมด เกือบตาย มาหดน้ำบ่ทันเด้ กกหว่านนางกวักกะ หว่านงาช้าง พี่สัง พี่สังกันนี่เด้ อันนี้เหี่ยวหมดเลย เห็นบ่ทันบ่ สิตายหมดเลยนะ มาบ่ทันเลย แม่นตายแจบหมดเลย เครื่องปลูกในเฮือนนี่พี่น้อง ตั้งเขาบ่ได้หดให้ข่อย ตั้งพิลึกพิล่ำนะ จะเบิ่งในความหกความสกปรกอยู่นี่ เดี๋ยวมาได้ชำระเมี้ยนเฮือนเมี้ยนซานนี่บ่แม่นง่ายพี่น้องเอ้ย สิบ่มีเวลาถ่าย สิบ่ได้ถ่ายคลิปให้พี่ให้น้องเบิ่งอีกแล้ว ต้องหยุดไปสักพักหนึ่งนะพี่น้อง คืองามแท้ เป็นจั่งใดนี่ มีจั่งใดนี่ คือว่ามุมแท้นี่ ฮะ เออ มุกตี เป็นหยังจังตี ไปอาบน้ำเลย แก้เครื่องอาบน้ำให้น้องมุก เออ ไป ไปหยัง เขาไม่ไปซื้อนม เขาไปเล่น อยากไปซื้อนม อาบน้ำซะก่อนจะไปซื้อไป ไป เอาน้องไปอาบน้ำไป อาบน้ำ ซื้อเขาจึงอาบน้ำ อาบน้ำให้เขา เขาว่าอาบน้ำหมาม่าเลย ไปให้เออมุกแก้เครื่องอาบน้ำให้ อยากไปซื้อ เออ เหม็นแหละ เหม็นก็เหม็นแหละ มึงเพิ่นเหม็นซี้น พี่น้องเอ้ย ซี้นงัวพ่อเพิ่น เขาเจ้าเอาให้มาแล้วเฮ็ดแห้ง เหม็นว่ะ มันก็บ่ได้เหม็นปานใดแหละเด้ มันหากว่าอีนี่ค่ะ เหม็นปลาแดก เหม็นปลาแดกก็บ่ได้นะ เหม็นหมดคู่แนว เพิ่นผู้งามกว่าหมู่ ไผสิเฮ็ดแห้ง เฮ็ดแห้งเอือบตากเรียบร้อยเนาะ เฮ็ดซี้นแดดเดียว มันแดด มื้อแลงก็กู้ มันสิได้จักถาดนี่ สอง สอง ข่อยว่ากูว่าสองถาดเต็มกระซามนี่ เฮ็ดแห้งเนี่ย นี่คือโต๊ะ มันไม่มีไม้ ใครแน่เฮาเฮ็ดอันนั้นจักตอกเนาะ จักตอกแล้วห้อยเป็นเส้นเป็นเส้นหั้นนะ นี่มันบ่มีถาด มีแนวทานตากใส่ มีตากใส่ใบพัดลมเด้อพี่น้อง เหล็กปิ้งกับใบพัดลม ตากซี้นกับใบพัดลม มันปีนออกไปเอาอีกครับ โรงเรียนพัก หยุดวันเสาร์เนาะ วันเสาร์อาทิตย์ กระเป๋านี่มาแต่ไสกระเป๋าอันนี้บัดนี้ บ่เคยเห็นก็เห็น เอามาแต่ไส เก็บมาแต่ไสเป๋านี่ แม่งเอามา ปัดเนี่ย อยากกินหยัง อยากกินนั่น อยากกินนี่ ตื่นมา นางใบบุญนี่ก็ได้ สบายดีอีกเทื่อที่สองเด้อพี่น้อง เออ แกะไปมันยาวก็ได้ แกะเลย กี้สิมาใส่ขี้แมงจีนาย แมงจีหลีด แมงจีนายนั่นแหละพี่น้อง เขียดตัวหนึ่ง ไปเขียดตัวหนึ่ง ไข่มุกไปก้านเมื่อคืนนี่คนเดียวเพิ่น ไปกับหมู่หั่นล่ะ เพื่อนน่ะบ่ไป มันโคมหัวเดียว สองหัวสามหัวก่อนเนี่ย สิไปซื้อเอา มันจะไปก้านหลายคนกินได้หลาย เมื่อวานนี่เป็นคำสั่ง ไปก้านแถวเลยนะ ก้านเลย ฮอดเสื้อไป โอ้อ้อมกายฮอดกบไข่ขึ้นฮอดพาดสามล้าน โอ้ย เฮ้ย ทุกอ่ะ บักอาไปซื้อขนมมาบ่ทุก เออ ลูกทุก เออ ทุก เอ้ย มาพี่ มาพี่ ไวเนาะ เอาไปบุญลูก เอาไปบุญ เปิดน้ำ เอาคือดินพร้อม เปิดน้ำแน่ นอก กูไปจับไข่กระซ้ำเต็มหดพร้อมคือกูฮะ เหี่ยวตายเบิดเลยดอกไม้ดอกไล่ข่อยฮะ เอา เอา เอามา ทุไปดิ ไอ้เป็นบ่ทุ นั่งลง ต้นกล้านั่งลงลูก เอา มีแต่ต้องให้แกะบัดนี้ เอา เอา ลูกหลาน มีแต่ลูกหลานเด้อพี่น้อง คนอื่นแม่จี้กะ อันนี้ก็ลูกพ่อตู้นะ ลูกน้องไทย พอไปเฮ็ดเวียกกับพ่อแอไปแล้ว ไปเลื่อยไม้นะ ไปบ่อนแม่จี้ถ่ายให้เบิ่งหั่นแหละพี่น้อง ไปเฮ็ดเวียกอยู่พุ้น แม่จี้บ่ได้นำไปถ่าย โชค สองพ่อลูกเพิ่นไปเด้อพี่น้องเด้อ เอา ทุป้าลุงก่อน เออ ทุ เออ ฮะ คือหัวมียางมัดบ่ หาสายยางมามัดให้บ่ มันหัวเนี่ย จิกๆ หาสาย บ่ได้บ่สายยางหา โอ้ย แก๊กแน่ เฮ้ย พ่อยังบ่ได้มา พ่อไปเฮ็ดเวียก พ่อไปทำงาน พ่อเพิ่นไปเฮ็ดงานกับพ่อเฒ่านะพ่อเด้อ พ่อตู้เพิ่นไปเลื่อยไม้พุ้นแหละพี่น้องเอ้ย อยู่โรงงานพุ้นแหละ ถือข้าวไปกิน ไปกินข้าวอยู่พุ้นเลย ตอนเพลนแล้วบ่ได้มา ตอนแลงมาบาดเดียว จี้ก็อยู่เฮือนเมี้ยนเฮือนอนามัยปัดกวาดยังบ่แล้วพี่น้องเอ้ย ทั้งตารางอีก เฮ็ดมื้อเดียวบ่ได้ แกะเลยเด้ แม่แกะแล้วลูกเด้ แกะเลย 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 อาบน้ำ ซื้อบักกะดิ้วต้มมาแล้วมากิน มา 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 มีแต่ลูกแต่หลานช่องๆ อยู่นี่ ต้นกล้าเด้อพี่น้อง ต้นกล้าเป็นบ่ทุฮะ เฮ็ดดู ให้เฮ็ดดู ให้เป็นบ่ทุฮะ เอานี่ เอา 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 ใส่ขี้จีน่าก่อนนี่ อาบน้ำแล้วเรียบร้อยแล้ว ไปบุญกะ มีเครื่องให้ละ ขี้จีน่าขั่วก่อนพี่น้องเอ้ย ใส่หลายๆ เด้เนาะ บ่ขั่วกะสิโฮมเมี่ยน ใส่ขี้แล้วโฮมเมี่ยน เข้าตู้เย็นเมี่ยน แล้วก็อีกมื้อแลงได้หลายขั่วบาดเดียว มันบ่ได้หลายปานใดนะ ไข่มุกไปคนเดียวพี่น้องเอ้ย คนไปเป็นสิบเขา คนไปกาดจีน่านี่นะ กาดทางใต้ผู้จักกะเม แล้วเขาไปกาดกะปู เดี๋ยวเอาไปกาด ฮะ เดี๋ยวเขาไปขุดกะปู โอ้ย บ่อนเขาบ่เฮ็ดพุ้นเด้ อึดเพียงเขาบ่ได้เฮ็ดกันนี่ ไปทางนี้แล้ว ได้หรือบ่หาหรือมั้ง ผมน่ะวี มันแห้งแล้ววีละมัด มันสิละทั้งสะทั้งสะ เวลาค่อยฮ้อน เขามุ่นมาตามพวกเจ้า มัดเมี่ยนเก้าเมี่ยน ผมซางค่ะ มันยังบ่แห้ง ยากเด้ ได้กินก็ยาก บ่ได้กินก็ยาก ตั้งพิลึกเจ้านี่ก็ได้ เอานี่ อย่าผิดกัน อย่าเลวกัน ปันกัน บี้ให้น้องแหน่ เอามาแล้ว บี้ให้โชคหน่อยหนึ่ง ขนม กดเลยเด้อ เครื่องปลูกนะเด้อ กดให้มันหงมาเลยนะ แบบ มาเฮือนแล้วเว้าอยู่พี่น้องเอ้ย นำลูกนำหลาน อยากกินน้ำแล้วบาดนี้ แม่นผู้ใดว่าง กินน้ำให้บักโชคแน่ ไปตักกินไป ให้น้ำหาเดี๋ยวในหม้อค่ะ มาตักเอาน้ำในหม้อ เห็นบ่ค่ะ เออ เออ นั่นละ ตักเอาลูก เออ นางไข่มุกนะเพิ่นบ่ได้กินดอก เพิ่นหากไปหามาเมี่ยนผู้ได้กินแหละ ผู้นั้นกินพี่น้องเอ้ย ให้ผู้นั้นกิน นางมุกน่ะกินบ่ได้ได้แม่กินนายนี่นะ เพิ่นแพ้ ประเภทแมงไม้น่ะแพ้หมด เกิดผื่นเกิดตุ่มขึ้นแล้วได้ หากลาวบ่ได้กินก็ลาวก็ซอกมาอยู่ดอก ซอกมาให้กูกินได้อยู่เฮือน แม่จี้นี่แหละกินได้ ที่นายธรรมชาตินี่นะฮะ บุญเดชเป็นกินได้เลี้ยงเลยพี่น้องเอ้ย ไปก้านนะ กลางคืนมาไปก้านนะ กินน้ำเต็มหมดแล้วก็ละหดปลาเนี่ย มันจัง น้ำก็บ่ได้เอาขึ้นคู่มื้อ บ่ามื้อ สองสามมื้อเอาขึ้นเทื่อหนึ่ง เอาได้ลง เอาน้ำดูดน้ำเซขึ้นมาใส่เด้อพี่น้อง โอ้ย เอามาได้ไปนี่แหละ ตายแล้วก็เปื่อยไวแท้ๆ แมงขี้นายนี่จ้ะ อิ่มอยู่ข่อยผู้เดียวข่อยนี่ พวกกินผู้เดียวข่อยนี่ก็อิ่มเลยผู้เดียว มีผู้กินนำ แก่คืนเด้อท่อค่ะ มันนี่เลยเด้อ เอาแล้วละแก่คืนท่อนะ แก่ไปปังเมี้ยน แก่เข้าห้องน้ำพุ้น ห้องน้ำตาราง ตาราง ห้องอันนา ห้องหน้าบ้านนะ มีอยู่บ่น้ำฮะ ห้องวัด ห้องน้ำหน้าบ้านนะ มีอยู่ที่บ่มีคนสุขภาพ เอาพี่น้อง คลิปนี้ก็สิยาวเกินไปแล้วพี่น้อง ไปเถอะไป ฝากติดตามคลิปหน้าเนี่ยเด้อ ขอบใจทุกไลค์ทุกคอมเมนต์นะพี่น้องเด้อ ลาไปก่อน บาย มุกมัดสต็อกกล้องไหมนะ